비행기 뜨나 이거? 시즌 마지막 라운드. 오. 바람이 매섭게 부는 날 민원실 시즌 마지막 스카이 라운드. 코스를 찾았습니다. 하늘 코스. 비가 엄청 온다고 했는데 다행히 비는 안 오는데 바람이 미쳤네요. 이거 미쳤어. 바람은 미쳤었습니다. 어제 연습장을 다녀온 박 바로 팀장님 탈게요. 티가 납니다. 어우, 1번홀부터 대차게 치고 나가는 박 팀장. 어제 잠을 주무시다 목에 담이 와버린 민프로 일단 깔고 시작합니다. 담이 왔습니다. 어우, 담샷. 담이 오신 게 맞는 것 같군요. 날씨가 너무 추워 65,000원에 바가지로 산 귀먹이를 하고 이겨내지 못했네요. 좋다. 타이거. 어제 밤샘 공사를 마치고 날밤을 샌 채로 첫 샷. 생각보다 잘 맞아서 기분 좋은 타이거. 역시 비주얼은 스카이 코스가 가을의 끝판왕인 것 같습니다. 바깥쪽 드로우 괜찮게 들어갔고요. 깠지만 다행히 온. 나쁘지 않은 어프로치. 아쉽게 파세이브 실패. 박 팀장도 골프가 이렇게 어렵습니다. 에헤이. 최근에 배운 힌지를 적극 활용하고 있는 체중이 조금 뒤로 밀렸지만 나쁘지 않았습니다. 어우, 잘 쳤어. 근데 끝에서 좀 우측으로 도는 것 같은데요. 가봐야 되겠어요. 완벽한 클리어샷. 잘 쳤다. 오늘 아주 그냥 컨디션 좋은 팀장. 잘 맞은 걸로 만족했지만 왼쪽으로 좀 흘렀고 여기는 뒷땅. 아이고 허리야. 프로님 세컨샷.
늦었지만 나쁘지 않습니다. 아이고 나빼. 이번 호를 지나가는데 민프로님 담 이슈가 점점 심해지고 있다는 소식이 들렸습니다. 파퍼티 갖다 댔네. 됐어. 마무리 실패하면서 더블로 호를 막아야 됩니다. 오케이. 후보님 지금 3번을 프로테스트는 선착순으로 못 들어가면 등록이 안 되는 거죠? 네, 맞아요. 시험보다요. 휴지 안에 두 번. 민프로님 3번 홀 바람 때문에 4번 아이언 잡았습니다. 바람이 뒤로 밀어내는 상황. 그래서 저는 유틸리티로 잘 때렸어요. 때려야 돼. 4번이 짧을 것 같다고 불안해하는 타이거. 과연 으쌰 가봐야 될 것 같아요. 잘 쳤다. 잘 쳤다 이거. 박 팀장 좀 짧은 큰다고 괜찮아. 핀에 붙는 것처럼 쳐다보고 있죠. 야 나이스. 잘 봤어요. 나이스. 잘했어. 나이스. 아이고 잘했다. 파세이브. 프로의 자존심 넣어야 됩니다. 조금 더 크게 흐르면서 보기 기록합니다. 요즘 오픈 스탠스의 맛을 들였죠. 과연 골프 앞에 라이가 좀 달랐네요. 확실히 체중이 자꾸 오른발로 밀리네요. 고쳐야겠어요. 타이거의 재롱잔치. 바디가 이것이다. 알죠. 셔츠. 알죠. 이것이 바디다. 봐봐. 상체가 조금 빨리 일어난 것 같죠? 그래도 좋은 자리로 갔을 것 같습니다. 좀 티가 앞에 있어가지고 핀 보고 쏘신 것 같아요. 오늘 시퀀스가 잘 맞아서 굿샷! 프로님 같은 방향. 따라서 흰 방향. 저는 좀 짧았네요. 살짝 뒷땅성으로 벙커로 들어왔습니다. 거의 핀까지 다 붙이신 민프로. 좋다. 나이스. 버디 찬스인 것 같다. 벙커샷. 나이스.
조금 더 갔어야 되는데 나쁘지 않아요. 라이를 하이사이드로 밀려버렸습니다. 드디어 나이스 버디. 이제 5번 홀 티샷. 롱 파포인데 티가 좀 앞으로 나와 있었어요. 아름다운 맨프로의 드라이버 스윙. Let's go. 엄마야. 출발 좋았는데 우측으로 좀 밀리는데요. 돌 안 맞았죠? 잔발 밟으면서 매매매 똑같이 간다. 가봐야겠는데요. 자, 그대로만 치자. 야, 욕망이 너무 셌다. 이거 말렸어. 왼쪽으로 좀 말렸어요. 타이거. Let's go! Let's go. 잘 쳤네요. 아니구나. 짧았다. 안 좋은 나이에서 잘 걷어낸 타이거. 왔더니 공이 다 풀숲으로 들어가 버렸어요. 세 번째 샷. 세컨이 좀 길었네요. 잘 맞았다고 생각했는데 좀 뒤로 넘어갔네. 자, 버디가 될 뻔한 어프로치 샷 바로 마무리합니다. 인프로님 롱 파포 파퍼팅 조금 짧아서 오케이 드리고. 아이고 시선이 따라가 버렸네. 전호이랑 똑같이 공이 말렸어요 왼쪽으로. 잘 쳤다. 근데 이 티박스가 앞이어서 저버리면은 아이고 똑같이 가네. 완전 나랑 똑같이 갔어. 이번엔 따라다니는데요. 요건 아예 가버린다. 저는 간신히 살아 있었습니다. 가자. 나이스 올라가. 나이스. 올라갔나봐요. 세 분은 저 왼쪽 늪에 다 빠져버렸어요.
체중이 좀 뒤로 빠지지만 오 브라더. 그래도 좋았어요. 버디 성공합니다. 쎄쎄쎄. 파펫 지나가야 되는데 보기 펫 이렇게 가면 안 되는데. 파스리. 뒷땅을 좀 쳤는데 핀이 뒤쪽이라 그린은 올라갔습니다. 어머, 말리면 안 돼. 바람 왼쪽으로 봅니다 지금. 민프로님 샷을 보고 티박스 왼쪽으로 간 타이거. 잘 친 듯? 폼 잡고 계신 거 보니까 잘 친 것 같은데요. 타이거의 카메라 웍이. 타이거가 왼쪽으로 빠졌네. 그러면은 박 팀장님이 우측에 오는 것 같아요. 인프로가 다 내려갔어. 깨끗한 컨택. 조금 짧았지만 그래도 그린 쇼에도 붙어 있습니다. 나쁘지 않은 것이었어요. 기록합니다. 이야, 앞쪽에서 확 펴버렸네. 아이고, 들려 맞았다. 머리를 들은 것 같은데요. 오케이, 맞았지만 스스로 마무리하고 다음으로 이동합니다. 에이, 잘 붙였는데. 어머나, 체중이 빠지면서 공도 안 나가고 왼쪽으로 붙었어요. 공 살아는 있네요. 담 걸린 민프로 부드러웠어요. 타이거, 재롱둥이 타이거. 티박스 저기 왼쪽 다 기울어져 있는데 왜 저리로 가서 했지? 야! 오, 잘 쳤나봐요. 채 말면서 끼 좀 부렸네요. 유튜브 뭐 좀 보고 온 것 같은데 저거. 전면 특허, 앉았다 일어났다 어프로치. 조금 길었습니다.
쳐야 되는데 바람 불어서 조금 갖고 올라왔습니다. 어머나, 아 이러면 더블인데 잘못하면. 아이고 잘 봤다. 막아야 됩니다. 집중. 잘했어. 머리를 왼쪽에 계속 남겨두고 진행하는 거에 집중을 하고 있어요. 네, 드셔도 돼요. 과일 대신 약간 우측으로. 나쁘지 않았습니다. 프로님 오늘 왼쪽 꺾기 때문에 자꾸 공이 좀 왼쪽으로 드로우가 심하게 나는 경향이 있어요. 이번 홀 엄매야 말린다. 쟤 나버렸네. 가봐야겠어요. 또 왼쪽 호이자. 타이거. 알게 봅시다. 타이거. 웃자. 아 잘 맞았는데 이것도 조금 왼쪽으로. 오늘 타이거를 이겨보겠다는 속마음을 지금 숨긴 채 9번홀 티샷을 하고 있습니다. 아 좀 빨랐다. 나빼. 딱 보니까 클리어하게 못 칠 것 같은데요. 아이고 떠버렸네. 다행히 죽진 않았어요. 본인 부드럽게 홀방향으로 다행히 살아서 여기서 네 번째 샷을 합니다. 이건 잘 맞았다. 아잘 들어갔는데. 원퍼 파 마무리 기대해 봅니다. 조금 왼쪽으로 보기로 끝내는 마지막 콜. 인프로님도 바로 마무리. 아 맞다, 티샷이 나가신 거 같아요. 이제 후반 들어갑니다. 10번 홀. 오늘 전체적으로 티박스가 다 앞에 와 있었어요. 보통 블루티를 사용하는데 오늘 바람 너무 심해가지고 블루티 쳤다가는 골병 날 것 같았어. 오. 찍어서 보니까 부드럽지 않은 부분이 보이네요. 나쁘지 않게 나왔어요. 바람을 이기게 낮게 잘 출발했는데 이번에도 조금 왼쪽으로. 오 페이드 잘했다. 풀 페이드. 벙커에 들어가셨군요. 잘 맞았다. 샷. 타이거도 벙커.
나이스 아웃. 오, 잘 쳤어. 버디 퍼 짧아요. 오 나이스다. 와 나이스. 첫 번째 펫 잘 마무리하면서 바로 넘어갑니다. 인프로님 보기 타이거 고개가 자꾸 따라가네요. 잘 맞았어요. 왼무릎에 데미지가 있어서 자꾸 피니시 때 버티지 못하는 안 좋은 버릇이 있습니다. 어머, 잘 쳤는데 또 바람 타고 밀리나? 가봐야 될 것 같아요. 아이고, 쪼르. 바람 소리 들어보세요. 엄청납니다. 아이고, 시작이 이거는 우측 같다. 잘 들어간 것 같은데 바람이 그냥 뒤로 다 불어버리네. 이 샷도 짧았던 듯. 샷. 바람 탄다. 바람 타. 어머나, 바람이 또 다 불어버렸네. 오, 헐말 좋은데 이거 바람 탄다. 바람 탄다. 배 탄다. 잘 쳤는데 떠버리니까 잃어버렸어. 거의 한 2컵에서 3클럽 정도 더 보고 플레이를 했어야 됐습니다. 짧았다. 이어지는 컵도 실패. 바람 때문에 퍼팅도 밀리는 느낌? 잘했어. 논란이 많은 파5. 빼. 굿샷. 좀 우측 간 것 같아. 투원 도전을 하시는 윤프로님 3번 아이언인 것 같죠? 아이고, 좀 우측 출발. 깨끗하게 맞았는 것 같은데요. 넘어갔네요. 저는 지금 벙커부터 헤매고 있었어요. 바람에 밀어버린 몸뚱아리.
철퍼덕하면서 위기에 빠집니다. 이게 지금 보기 폿이었던 것 같아요. 이것도 짧아. 더블 펀 남깁니다. 첫 번째 위기 지금 더블 프리 라운딩이었는데 집중이 흐려졌어요. 고개가 좀 따라가네. 트리플. 마무리 잘해서 잘하셨습니다. 여기 지금 135 이 정도였는데 캐디님이 3클럽을 더 보라고 하시더라고요. 지금 저 앞에 불 있는 거 보이시죠? 저렇게 쳤는데 짧았어요. 그래서 저 유틸 갖고 나왔고 조금 컸지만 그래도 물 다행히 넘겼습니다. 오마이갓. 세 번째 샷. 나이스. 잘 쳤는데 임마. 여기서 제가 멀리서 잘 붙였는데 촬영이 안 됐었네요. 오케이 맞고 바로 마무리했습니다. 에이 그게 들면 안 돼. 세게 잘 맞았는데 좀 카트길 우측으로 간 것 같아요. 몸이 계속 불편한데 그래도 강습생들을 위해 최선을 다해 주시고 계시는 인프로. 살짝 때리면서 가고 계시네요. 이것도 아마 앞바람이었을 거예요. 오, 담백하게 잘 쳤어요. 오늘 아주 욕망을 내려놓고 오셨네요, 팀장님. 임팩 좋았고요. 결과도 좋을 것 같습니다. 아이고. 바람이 그냥 또 일로 불어내버려서 이건 또 길게 말해서 또 위기가 찾아왔습니다. 항상 더블 트리플 한 다음 홀을 조심해야 돼요. 잘 막아야 됩니다. 그러면 이제 더블 펫, 이 펫을 실패하면 트리플입니다. 나이스. 다행히 더블로 세이브하고 다음으로 이동합니다. 긴 파5.
여기가 살짝 우측으로 꽂혀 있어가지고 프로님 거리면 저희가 좀 위험하거든요. 가봐야 될 것 같은 상황이 돼버렸어요. 출발은 왼쪽이지만 공이 우측으로 많이 돌고 있고 이것도 거리가 좀 걱정이 됩니다. 세게 칠려야겠다. 오, 잘 잡았지. 빨리 돌았죠? 있다. 샷. 두 분 다 공이 나가버렸어요. 샷. 샷. 쓰리언 공략입니다. 오케이. 그렇게만 돌아. 그렇게만 돌아. 샷. 오, 나이스. 뒷바람을 타고 조금 불러서 큰 것 같아요. 완벽하게 까버렸네. 저 뒤에서 잡고 있는 프로님. 다 세이브 쉽지 않겠는데요. 오케이. 나간 걸 다 오비 처리. 공을 못 찾고 또 다시 위기가 찾아왔습니다. 나이스. 더블로 잘 마무리. 아이고, 보기로 넘어갑니다. 샷. 자, 많이 남았을 것 같아요. 지금 저는 아이언을 챙겨가고 있는데 캐디님이 아이언 넣어두래요. 더 남았다고. 다시 밑을 챙기고 있습니다. 얼마 안 남았어요, 다들. 파이팅. 자, 거의 호너우드처럼 뒤로 가는 타이거. 힘이 많이 들어간 것 같은데 지금. 에헤이. 아이고 어려. 오, 엄청 넘어갔다. 앞에. 나이스. 야. 공이 또 나가가지고 보기 퍼시였는데 실패한 것 같아요. 더블. 어허, 형님. 오, 강하지 않을까요? 강하지 않을까요? 컸어. 오케이. 둘 다 오케이. 너무 추워서 후한 오케이를 드리고 다음 올라왔습니다.
이단 그냥 까버릴 동안 백스윙 프로님은 여유가 있는데 너무 급하네요. 피칭이에요 피칭. 발 너무 불어가지고 그걸 더 잡았어요. 과연 컨트롤이 되는데 컨트롤이? 니차 어디 거야? 캐로웨이. 내 거를 바꾸자. 쟤를 빌려서 쳤구나. 아 저래서 쟤를 캘러웨이 바꾸겠다고 카트에서 얘기한 거였구나. 쟤는 캘러웨이죠. 많이 좋아졌어요? 괜찮아 괜찮아. 저희 셋은 다 짧았습니다. 굿잡. 그리고 공이 또 에그 프라이인데요. 이거 완전 바뀌었어. 쟤를 여줬는데 쉽지 않을 것 같아요. 이거 반대로 넘어가 버렸네요. 제 공은 다행히 잘 떠 있습니다. 나이스. 조금 길었지만 나빼. 라이를 잘못 봤다. 저런 게 참 어렵죠. 우측인지 좌측인지 애매할 때. 오, 세이브 하실 수 있을 것 같아요. 조금 많이 남았지만 과연. 나이스 보기. 나이스 보기. 드디어 마지막 콜. 아이고, 이거 거의 집중력을 다 잃어버렸네요 지금. 벙커 보고 들어오. 벙커 보고 드로우. 해낼 수 있을런지. 타이거 마지막 콜 잘하고 갑시다. 오, 잘 기다렸어. 잘 기다렸어. 잘 간 것 같아요. 프로님도 부드럽다. 저렇게 부드럽게 치질 못할까? 그 갖고 들고 옛날에는 쌌지. 아 진짜 잘 쳤다. 이거 진짜 잘 쳤어. 그렇게 쳐야 돼. 잘 쳤네요. 저는 또 너무 짧았어요. 연스윙 자체가 되게 찍혀 맞게 제가 연습을 하고 있네요. 또 교정을 좀 해야겠어요. 체중이 또 뒤로 빠지면서 뒷땅부터 시작. 왼쪽으로 빠졌네요. 아, 깨끗했다. 타이거는 티샷 잘 쳤네. 근데 세컨이 안 좋았네. 이야. 공 어딨어?
이야. 오 나이스. 나이스. 팝퍼시였나? 보기 퍼시였나? 보기 퍼시였던 것 같아요. 보기 퍼. 아쉽게 넣지 못하고 18을 마무리합니다. 인포님 팝펫. 버디 퍼시니까 파하신 것 같아요. 이렇게 18홀 마무리했습니다. 오늘 바람이 제가 골프 치면서 가장 많이 불었던 것 같아요. 시청해 주셔서 감사하고 다음에 또 코스에서 뵙겠습니다.